สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 16 เนาะค่ะ เป็นของวันที่ 16 เป็นวันจันทร์ 2 ทุ่มครึ่ง ลาวพัฒนาออกค่ะ เห็นอยู่นี่จะเป็นประวัติของลุงส่งเด้อค่ะ เอฟซี ลุงส่งค่ะ ของเพิ่นเข้าไปเนาะ ลาวพัฒนาออก 786 ค่ะ สามตัวบน 37 ล่าง เพิ่นเข้าไป 6886 เนาะค่ะพี่น้อง 6886 สองงวด เจ๊ตาเบิ่งประวัติของลุงส่ง เอฟซีลุงส่งเตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ เพิ่นก็ให้มาตลอดเนาะค่ะ แนวทางของลุงส่ง เอฟซีว่าจั่งใด ไผได้ไผตามไผหมานก็ดีใจนำเนาะพี่น้อง คันไผตามของลุงส่งเนาะ วิ่งรูด วิ่งรูดเพิ่นก็เข้าสองงวดติดเนาะพี่น้อง ลาวพัฒนาค่ะ ของลุงส่ง วิ่งรูดเพิ่นให้มา 2 กับ 1 ค่ะ สองตัวหกหาง 92 42 52 91 16 62 สามตัวค่ะ สามหาง 342 391 316 วิ่งรูดค่ะ วงกลมให้สองตัว 2 กับ 1 เท่ากันเนาะค่ะ เพิ่นเด่นท่อกันค่ะ สองตัวเพิ่นเน้นสี่หางเด้อค่ะ 92 42 91 16 ค่ะ สามตัวเน้นทั้งสามหางค่ะ ลุงส่ง 342 391 316 ไผจะตามกับลุงส่งวันที่ 16 แคปหน้าจอค่ะ เอฟซีลุงส่ง แคปหน้าจอค่ะ เอาไว้ไปพิจารณา แนวทางใหม่ของเพิ่นเนาะ ของลุงส่ง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ลุงส่ง แคปหน้าจอค่ะ แคปหน้าจอไว้ ตามต่อ แคปหน้าจอเราไปต่อค่ะ คลิปนี้จะมีสี่เซียนดังเด้อค่ะพี่น้อง พี่น้องเอฟซี สี่เซียนดัง มีลุงส่ง ดาดาพารวย อ.น้อยนำโชค แนวทางพ่อเก่งค่ะ สี่เซียนดังในคลิปนี้เนาะค่ะ เซียนใดอยู่ในใจ เซียนใดเอฟซีมักเตรียม มาพิจารณาแนวทางใหม่นำกัน มารับชมรับฟังไปนำกันเนาะค่ะ ลาวพัฒนาวันที่ 13 ที่ผ่านมา ดาดาพารวยคนสวยในช่องพี่น้อง วันที่ 13 ของเพิ่นก็หลุดไปเนาะ ก็บ่เป็นหยังค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุด ให้กำลังใจกันคือเก่า ลาวพัฒนาวันที่ 13 ออก 786 ค่ะ สามตัวบน 37 ล่าง วิ่งรูดสองตัว หลุดไปของดาดาพารวยคนสวยในช่อง หลุดสองงวดเนาะค่ะ บ่เป็นหยังเนาะค่ะ หลุดแล้วหลุดเลย บ่เป็นหยัง เจ๊ตาเป็นกำลังใจให้ เอฟซีก็เป็นกำลังใจให้กันและกันคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ดาดาพารวยค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา วันที่ 16 78 ค่ะ 7 กับ 8 7 กับ 8 สองตัวค่ะ เหมือนเดิม กลับให้พร้อม 7887 7887 1221 ค่ะ สามตัวหนึ่งหาง 178 จอบแต่ถ้าเว้าผิดเนาะพี่น้อง โอ้ย ขออภัยหลายๆ เด้อค่ะ จอบแต่ถ้าเว้าผิด 178 สามตัวหางเดียว สี่ตัวค่ะ 2178 ดาดาพารวยคนสวยในช่อง ไผจะตามต่อกับเพิ่นก็แคปหน้าจอไว้ค่ะ 78 ก็เด่นท่อกันเด้อค่ะ วงกลมให้สองตัว เด่นเท่ากัน สองตัวก็เด่นสองหาง 78 กับ 12 ค่ะ วงกลมสามตัวกับสี่ตัว แคปหน้าจอไว้ค่ะพี่น้อง ไผจะไปต่อกับดาดาพารวยคนสวยในช่องเนาะค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอกับดาดา กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ให้แนวทางเจ๊ตามาวางในช่องด้วยดีเสมอมา บ่มีแนวทางก็บ่มีช่องเนาะค่ะพี่น้อง บ่มีแนวทางก็บ่มีช่อง มานำกันเนาะ เทิงแนวทางเทิงช่อง แล้วก็เซียนเนาะพี่น้อง แล้วก็เอฟซีค่ะ ขาดบ่ได้ มีช่องแล้วก็มีเอฟซีเนาะพี่น้อง มีแนวทาง มีช่อง มีเอฟซี ดูแลกันไป อ.น้อยนำโชคค่ะ อ.น้อยนำโชควันที่ 13 ลาวพัฒนาออก 786 3 ตัวบน 37 ล่าง วิ่งรูดเพิ่นก็รูดไปค่ะ วิ่งรูดไม่มาไม่เดิน จับคู่ไม่เข้าเนาะค่ะ สองงวดติดแล้วเด้อค่ะ อ.น้อยนำโชควันจันทร์นี้ไปเด้อ ลาวพัฒนาเจ้า ข้ามโขงเด้อ พาเอฟซีไปเที่ยวลาวพัฒนาเนาะ อ.น้อยนำโชคค่ะ วันที่ 16 วันจันทร์ ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 2 กับ 1 สองตัวสี่หางค่ะ 21 20 13 14 เบิ้ล 22 กับ 11 สามตัวค่ะ สามหาง 214 120 213 ค่ะ วิ่งรูดเด่นท่อกันค่ะ เด่นเท่ากัน 2 กับ 1 สองตัวค่ะ เพิ่นเน้น 21 กับ 41 สามตัวค่ะ 214 เน้นหางเดียว สามตัวของ อ.น้อยนำโชคนะคะ เอฟซี ไผจะตามต่อแคปหน้าจอค่ะ กับ อ.น้อย แคปหน้าจอแล้วไปต่อเนาะค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ ไปต่อเป็นของผู้ใด เอาแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งค่ะ เอฟซี กราบขอโทษขออภัยของเพิ่นหลุดไปอีกเนาะ แนวทางพ่อเก่ง วันที่ 13 ที่ผ่านมาเนาะพี่น้อง หลุดไป แนวทางพ่อเก่ง วันที่ 13 ลาวออก 786 ค่ะ สามตัวบน 37 ล่าง ของพ่อเก่ง 90 เนาะพี่น้อง วิ่งรูด สองตัวก็ไม่มา จับคู่ไม่มีเนาะค่ะ สองงวดติดค่ะ ชัดเจน หลุดแล้วหลุดเลยค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง บ่มีกักค่ะ ช่องเจ๊ตา หลุดแล้วหลุดเลย สองงวดสามงวด จะเข้าจะหลุดก็มี ให้ความมั่นใจกับเอฟซี รับชมรับฟังไปนำกันเนาะค่ะ ก็จะได้เห็น เพิ่นเข้าอยู่ตัวสองงวด เพิ่นหลุดแล้วตัวสามงวดเนาะพี่น้อง จะเป็นประมาณนั้นเนาะ คือประวัติของเซียนๆ เนาะค่ะ ที่เจ๊ตาให้เบิ่งกันเนาะ แนวทางพ่อเก่งค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 3 กับ 8 สองตัวสี่หางค่ะ 35 34 81 80 เบิ้ลค่ะ 33 88 สามตัวค่ะ 381 835 380 วิ่งรูด วิ่งรูด 3 กับ 8 เด่นท่อกันเด้อค่ะ เด่นเท่ากัน สองตัวเน้น 35 กับ 81 สามตัวเน้นหนึ่งหาง 835 ค่ะ แนวทางพ่อเก่ง ไผจะตามต่อกับเพิ่นก็แคปหน้าจอค่ะ ไผจะไปต่อ แคปหน้าจอไว้ ไปลุ้นวันที่ 16 วันจันทร์ 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนาออก กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาตลอดเนาะค่ะ ให้มาตลอด อยู่นำกันโดนแล้วเนาะพี่น้อง แนวทางพ่อเก่งเนาะ ครับ ขอบบุญขอบคุณหลายๆ ค่ะ แคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะลุ้นกับแนวทางพ่อเก่งเนาะค่ะ ไผจะลุ้น แคปหน้าจอค่ะ คลิปนี้ขอพี่น้องโชคดีกับลาวพัฒนาเป็นวันจันทร์วันที่ 16 เนาะค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ